މީ ހަމައެކަނި އަލްޙުޖުރާތު ސޫރަތުގެ ދިވެހި ތަރުޖަމާ. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲގެ އިސްމުފުޅުން ފަށާގަންނަމެ. އޭ އީމާން ވެއްޖެ މީސްތަކުންނޭ! ﷲއާއި އެކަލާނގެ ރަސޫލާގެ ޙަޟްރަތުގަ ތިޔަބައިމީހުން އެއްވެސް ކަމެއްގަ އިސްވެ ނުގަންނާށި. އަދި ތިޔަބައިމީހުން ﷲއަށް ތަޤްވާވެރިވާށި. ހަމަ ކަށަވަރުން ﷲއީ މޮޅަށް އައްސަވާ ވޮޑިގެންވާ، މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. އޭ އީމާން ވެއްޖެ މީސްތަކުންނޭ! ނަބިއްޔާގެ އަޑުފުޅުގެ މައްޗަށް ތިޔަބައިމީހުންގެ އަޑުތައް ނޫފުލާށި. އަދި ތިޔަބައިމީހުން އެއްބަޔަކު އަނެއްބަޔަކަށް ގަދަ އަޑުން ވާހަކަ ދައްކާ ފަދައިން އެކަލޭގެފާނަށް ގަދަ އަޑުން ބަސް ނުދަންނަވާށި. އެއީ ތިޔަބައިމީހުންނަށް ނޭނގި ތިއްބާ ތިޔަބައިމީހުންގެ ޢަމަލުތައް ބާޠިލް ވެދާނެތީއޭ. ހަމަ ކަށަވަރުން ﷲގެ ރަސޫލާގެ އަރިހުގަ އެއުރެންގެ އަޑު މަޑުކުރާ މީހުންނީ، އެއުރެންގެ ހިތްތައް ﷲ އިމްތިޙާނު ކުރައްވާ ތަޤްވާވެރިވުމަށް ފަހިކޮށްދެއްވި މީހުންނޭ. އެއުރެންނަށް ފާފަ ފުއްސެވުމަކާއި ބޮޑުވެގެންވާ ދަރުމައެއް ހުއްޓޭ. ހަމަ ކަށަވަރުން ކަލޭގެފާނުގެ ކޮޓަރިކޮޅުތަކުގެ ބޭރުން ކަލޭގެފާނަށް ގޮވާ ދަންނަވާ މީހުން ކުރެ ގިނަ މީހުންނަކަށް ނުވިސްނެތޭ. އަދި ކަލޭގެފާނު އެއުރެންގެ ގާތަށް ނުކުމެވަޑައިގަންނަވަންދެން އެއުރެން ކެތްކުރިނަމަ، އެގޮތް އެއުރެންނަށް މާ ހެޔޮކަން ބޮޑުވީސްކަން ކަށަވަރޭ. ﷲއީ ގިނަ ގިނައިން ފާފަ ފުއްސަވާ ރަޙީމްވަންތަ ރަސްކަލާނގެ. އޭ އީމާން ވެއްޖެ މީސްތަކުންނޭ! ތިޔަބައިމީހުންގެ ގާތަށް ފާސިޤަކު ޚަބަރަކާއިގެން އަތުވެއްޖެނަމަ، އޭގެ ދޮގު ތެދު ބަލާ ޙަޤީޤަތް ހޯދާށި. އެއީ ނޭނގި ތިބެ ތިޔަބައިމީހުންނަށް ބަޔަކަށް ގެއްލުން ދެވިދާނެތީއޭ. ފަހެ އެހެން ވެއްޖެނަމަ، ތިޔަބައިމީހުން ކުރި ކަންތަކުގެ މައްޗަށް ހިތާމަކުރާ ބަޔަކު ކަމުގަ ތިޔަބައިމީހުން ވެދާނެތޭ. އަދި ތިޔަބައިމީހުންގެ ތެރޭގަ ﷲގެ ރަސޫލާ ހުންނެވިކަން ތިޔަބައިމީހުން ދަންނާށި. ކަންތައްތަކުގެ ތެރެއިން ގިނަ ކަންތަކުގަ އެކަލޭގެފާނު ތިޔަބައިމީހުންނަށް ކިޔަމަންވެ ވަޑައިގަންނަވާނަމަ، ތިޔަބައިމީހުންނަށް ގެއްލުން ލިބިއްޖައީހެ. އަދި އެހެނެއްކަމަކު، ﷲ ތިޔަބައިމީހުން އީމާންކަމަށް ލޯބި ޖައްސަވާ، ތިޔަބައިމީހުންގެ ހިތްތަކުގަ އެ އީމާންކަން ޒީނަތްތެރި ކުރެއްވި. އަދި ކާފިރުކަމާއި، ފާސިޤުކަމާއި، އުރެދުމަށް ތިޔަބައިމީހުން ނުރުހުންތެރި ކުރެއްވި. އެއުރެންނީ ހަމަ ތެދުމަގު ލިބިގެންވާ މީހުންނޭ. އެއީ ﷲގެ ޙަޟްރަތުންވާ ފަޟްލުވަންތަވެރިކަމަކާއި ނިޢުމަތެކޭ. ﷲއީ މޮޅަށް ދެނެވޮޑިގެންވާ ޙަކީމްވަންތަ ރަސްކަލާނގެ. މުއުމިނުންގެ ދެބަޔަކު ތަޅާ ފޮޅާގެންފި ނަމަ، ފަހެ އެ ދެބައިމީހުންގެ ދެމެދު ތިޔަބައިމީހުން ޞުލްޙަ ކުރާށި. އޭގެ ތެރެއިން އެއްބަޔަކު އަނެއްބަޔަކަށް ބަޣާވާތް ކޮށްފި ނަމަ، އެ ބަޣާވާތް ކުރި މީހުން ﷲގެ އަމުރުފުޅަށް ރުޖޫޢަ ވެއްޖައުމަށް ދާންދެން އެއުރެންނާ ހަނގުރާމަ ކުރާށި. ފަހެ އެއުރެން ރުޖޫޢަ ވެއްޖެނަމަ، ފަހެ ޢަދުލުވެރި ގޮތުން އެ ދެބައިމީހުންގެ ދެމެދު ޞުލްޙަ ކުރާށި. އަދި ތިޔަބައިމީހުން ޢަދުލުވެރިވާށި. ހަމަ ކަށަވަރުން ޢަދުލުވެރިން ދެކެ ﷲ ލޯބިވެ ވޮޑިގެންވޭ. މުއުމިނުން ވާކަން ކަށަވަރީ އަޚުންތަކެއްކަމުގައި. ފަހެ ތިޔަބައިމީހުންގެ ދެ އަޚުން ދެމެދު ތިޔަބައިމީހުން ޞުލްޙަ ކުރާށި. އަދި ތިޔަބައިމީހުން ﷲއަށް ތަޤްވާވެރިވާށި. އެއީ ތިޔަބައިމީހުންނަށް ރަޙްމަތް ލެއްވުމަށްޓަކައި. އޭ އީމާން ވެއްޖެ މީސްތަކުންނޭ! ފިރިހެނުންގެ އެއްބަޔަކު އަނެއްބަޔަކަށް ފުރައްސާރަ ނުކުރާ ހުށިކަމެއް. އެހެނީ، އެ ފުރައްސާރަ ކުރި މީހުންނަށްވުރެ އެ ފުރައްސާރަ ކުރެވުނު މީހުން މާ ހެޔޮކަން ބޮޑުކަމުގަ ވެދާނެ. އަދި އަންހެނުންގެ އެއްބަޔަކު އަނެއްބަޔަކަށް ފުރައްސާރަ ނުކުރާ ހުށިކަމެއް. އެހެނީ، އެ ފުރައްސާރަ ކުރި މީހުންނަށްވުރެ އެ ފުރައްސާރަ ކުރެވުނު މީހުން މާ ހެޔޮކަން ބޮޑުކަމުގަ ވެދާނެ. އަދި ތިޔަބައިމީހުންގެ އަމިއްލަ ނަފްސުތަކަށް ޢައިބު ނުކިޔާށި. އެބަހީ، އެކަކު އަނެކަކަށް ޢައިބު ނުކިޔާށި. އަދި އެއްބަޔަކު އަނެއްބަޔަކަށް ނުރުހޭ ކަހަލަ ލަޤަބުތަކުން ނުގޮވާށި. އީމާންވުމަށްފަހު ފާސިޤު ވުމުގެ ނަން ލިބުމަކީ ހާދަހާ ނުބައިވެގެންވާ ކަމެކޭ. އަދި އެކަންތަކުން ތައުބާ ނުވި މީހާ ދަންނާށި. ފަހެ އެއުރެންނީ ހަމަ އަނިޔާވެރިންނޭ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ! ތިޔަބައިމީހުން ހީގެ ތެރެއިން ގިނަ ކަންތަކާ ދުރުވެގަންނާށި. ހަމަ ކަށަވަރުން ބައެއް ހީއަކީ ފާފައެކޭ. އަދި ތިޔަބައިމީހުން އެކަކު އަނެކަކަށް ޖާސޫސް ނުކުރާށި. އަދި އެއްބަޔަކު އަނެއްބަޔަކަށް ޣީބަ ނުބުނާށި. ތިޔަބައިމީހުންކުރެ އެކަކުވެސް އޭނާގެ އަޚާގެ މަސް މުޅަކޮށް ކެއުމަށް ލޯބި ކުރާނެ ހެއްޔެ؟ ފަހެ ތިޔަބައިމީހުން އެކަމަކަށް ނުރުހޭނޫއެ. އަދި ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށި. ހަމަކަށަވަރުން ﷲ އީ ގިނަ ގިނައިން ތައުބާ ޤަބޫލު ކުރައްވާ ރަޙީމް ވަންތަ ރަސްކަލާނގެ. އޭ މީސްތަކުންނޭ! ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުން ހެއްދެވީ ފިރިހެނަކާއި އަންހެނެއްގެ ކިބައިންނޭ. އެބަހީ، އާދަމްގެފާނާއި ޙައްވާގެފާނުގެ ކިބައިންނޭ. އަދި ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުން ތަފާތު ޤައުމުތަކަށާއި ޤަބީލާތަކަށް ލެއްވީ، ތިޔަބައިމީހުން އެއްބަޔަކު އަނެއްބަޔަކަށް ތަޢާރަފުވުމަށްޓަކައި. ހަމަކަށަވަރުން ﷲ ގެ ޙަޟްރަތުގައި ތިޔަބައިމީހުންކުރެ އެންމެ މާތްކަން ބޮޑީ، ތިޔަބައިމީހުންކުރެ އެންމެ ތަޤްވާވެރި މީހާއޭ. ހަމަކަށަވަރުން ﷲ އީ މޮޅަށް ދެނެވޮޑިގެންވާ ޚަބީރުވަންތަ ރަސްކަލާނގެ. އަޢުރާބިއްޔުން ބުނޫއެ، ތިމަންމެން އީމާންވެއްޖައީމުއެ. ކަލޭގެފާނު ވިދާޅުވާށި، ތިޔަބައިމީހުން އީމާނެއް ނުވަމުއެ. އެހެނެއްކަމަކު، ތިމަންމެން ކިޔަމަން ވެއްޖައީމުއޭ ބުނާށި. ތިޔަބައިމީހުންގެ ހިތްތަކުގެ ތެރެއަށް އީމާންކަމެއް އަދި ނުވަދެތެ. އަދި ތިޔަބައިމީހުން ﷲ އަށާއި އެކަލާނގެ ރަސޫލާއަށް ކިޔަމަން ވާނަމަ، ތިޔަބައިމީހުންގެ ޢަމަލުތަކުން، އެބަހީ އޭގެ ޘަވާބުން، ތިޔަބައިމީހުންނަކަށް އެއްވެސް އެއްޗެއް އުންޏެއް ނުކުރައްވާ ހުއްޓެ. ހަމަކަށަވަރުން ﷲ އީ ގިނަ ގިނައިން ފާފަ ފުއްސަވާ ރަޙީމް ވަންތަ ރަސްކަލާނގެ. މުއުމިނުން ކަމުގަ ވާކަން ކަށަވަރީ، ﷲ އަށާއި އެކަލާނގެ ރަސޫލާއަށް އީމާންވެ، ދެން އެ އީމާން ކަމާމެދު ޝައްކު ނުކުރާ މީހުންނޭ. އަދި އެއުރެންގެ މުދާތަކާއި ނަފްސުތަކުން ﷲ ގެ މަގުގައި ޖިހާދު ކުރި މީހުންނޭ. އެއުރެންނީ ހަމަ ތެދުވެރިންނޭ. ކަލޭގެފާނު ވިދާޅުވާށި، ތިޔަބައިމީހުން ތިބީ ކޮން ދީނެއްގައިކަން ﷲ އަށް ތިޔަބައިމީހުން އަންގައިދެނީ ހެއްޔެ؟ އުޑުތަކުގައްޔާއި ބިމުގައި ވާހާ ކަމެއް ﷲ ދެނެވޮޑިގެންވޭ. އަދި ﷲ އީ ކޮންމެ ކަމެއް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. އެއުރެން އިސްލާމް ވީ ކަމަށް ކަލޭގެފާނަށް އެއުރެން ކަލަގޮވަތެ. ކަލޭގެފާނު ވިދާޅުވާށި، ތިޔަބައިމީހުން އިސްލާމް ވީ ކަމަށްޓަކާ ތިމަން ކަލޭގެފާނަށް ތިޔަބައިމީހުން ކަލަ ނުގޮވާށި. އަދި ކިއެއްތަ، ތިޔަބައިމީހުންނަށް އީމާން ކަމަށް މަގު ދެއްކެވި ކަމަށްޓަކާ ﷲ ތިޔަބައިމީހުންގެ މައްޗަށް ދަރުމަވަންތަވެ ވޮޑިގެންވޭ. އެއީ ތިޔަބައިމީހުން ތެދުވެރިން ކަމުގަ ވާނަމޭ. ހަމަކަށަވަރުން އުޑުތަކާއި ބިމުގެ ޣައިބު ދެނެވޮޑިގެން ވަނީ ﷲ އޭ. އަދި ﷲ ތިޔަބައިމީހުން ކުރާ ޢަމަލުތައް މޮޅަށް ބައްލަވާ ވޮޑިގެންވޭ.